చేస్తూ మహబూబాబాద్లో అంబేద్కర్ జయంతి సందర్భంగా గిరిజన దళిత సంఘాల మధ్య ఘర్షణ జరిగింది. ప్రభుత్వ విప్ రామచంద్ర నాయక్, ఎమ్మెల్యే డాక్టర్ మురళీనాయక్ సాక్షిగా గిరిజన దళిత సంఘాల నేతలు వాగ్వాదానికి దిగారు. ఇరు వర్గాలు తోపులాడుకోవడం చర్చనీయాంశంగా మారింది. దళిత గిరిజన సంఘాల నేతలతో సమావేశం నిర్వహించేందుకు సిద్ధమవుతున్న క్రమంలో బహుజనవాది డాక్టర్ వివేక్ను వేదికపై కుర్చీ వేసి కూర్చోబెట్టే ప్రయత్నం చేశారు. దాన్ని దళిత సంఘాల నేతలు అడ్డుకున్నారు. ఈ క్రమంలో రెండు వర్గాలు వాగ్వాదానికి దిగడంతో ఉద్రిక్త పరిస్థితులు నెలకొన్నాయి. పోలీసులు సంఘటనా స్థలానికి చేరుకొని రెండు వర్గాల్ని శాంతింపజేశారు.